대부분의 사람들이 양압기를 벗기 위해서 저를 찾아오거든요. 양압기 안 쓰고도 잘 잘 수 있다면, 숨 잘 쉴 수 있다면, 조용해질 수 있다면 당연히 하죠. 이렇게 오십니다. 그리고 제 설명을 듣고 원리를 알고 나면 양압기 없어도 되겠는데? 라고 생각하고 이런 기구를 맞추는 경우들이 많습니다. 보시면 우리 잘 때 이 혀가 이렇게 아래로 떨어지죠. 그럼 공기는 코에서부터 이렇게 안으로 들어가야 이 폐로 갈 텐데 이 혀가 이렇게 떨어진단 말이죠. 그리고 턱도 뒤로 떨어지죠. 그러면 당연히 기도가 꽉 막혀 들어갑니다. 그러면 이거를 공기를 불어넣어서 이제 공기압으로 혀를 이렇게 밀어냅니다. 기도를 넓혀준다는 원리가 바로 이 양압기의 공기압으로 기도 확장하는 방법인데, 이 큰 압력으로 들어오다 보니까 들어올 땐 쑥 들어오는데 내쉴 때 문제죠. 내쉴 때 숨을 내쉬는데 공기가 계속 밀고 들어오면요, 내쉴 때 이게 충돌이 생깁니다. 그래서 숨이 답답해요. 숨을 시원하게 내뱉어야 되는데 안 뱉어지는 거예요. 그래서 양압기를 확 벗어버립니다. 그래서 양압기는 인공호흡기잖아요. 인공호흡기를 어떻게 평생 써요? 입원했을 때 또는 내가 임종을 앞두고 숨이 제대로 안 쉬어질 때 그때 잠깐 쓰는 게 양압기인데, 인공호흡기인데 이거를 매일 평생 쓴다? 저는 좀 아니라고 생각을 합니다. 그럼 방법이 뭐가 있냐? 대안이 있어야 할 거 아닙니까? 제가 하는 방법은 일단 기본적으로 이 아래턱 전체를 그대로 끌고 앞으로 갑니다. 그러면 이 공간이 확보가 되죠. 요 정도 돼서 해결이 되는 사람들이 많고, 요 정도 가지고 안 되는 분들도 꽤 있습니다. 혀가 크고 두꺼운 사람, 긴 사람, 이런 분들은 턱을 이렇게 내밀어도 여기가 그냥 크게 변화가 없어요. 이런 분들은 어떻게 하느냐? 이게 다 뭐냐면 장치를 끼워서 혀 여기까지 딱 잡아줍니다. 그러면 혀가 여기 멈춰 있죠. 그러면 턱을 이렇게 안 빼고도 이 공간이 확보되기 때문에 혀를 이렇게 지지해 주기만 하면 이 공간이 충분히 확보되기 때문에 숨 쉬는데 아무런 문제가 없어집니다. 내 호흡 상태, 기관지, 이게 호흡기관 멀쩡한데 단지 여기가 막혔을 뿐이잖아요. 그 문제는 이렇게 간단하게 해결이 가능한 것입니다. 이렇게 양압기를 대체할 수 있는 방법이 만들어졌는데 아직도 양압기를 고집하는 것은 어쩌면 내 몸에 대해서 너무 가혹하지 않는가. 편안한 자연스러운 호흡을 할 수 있도록 도와줘야 된다. 그래야 수면의 질도 좋아지고 일상이 평온해진다. 이 양압기 들고 어디 가는 거 쉽지 않잖아요.